បាទលោករ៉េឌីណាកំពុងតែក្រានរំលឹកកីឡាករទាំងពីរអំពីលក្ខន្តិកៈនៃការប្រកួតបាទហាមលើកចាប់បោកហាមពុះកាយពលលាក្បាលហាមវាយពីក្រោយពីស្មាឡើងទៅលើបាទផ្នែកខាងក្រោយនៃក្បាលហ្នឹងហាមមិនឲ្យវាយទេហើយអញ្ញាកដាប្រាប់ថាឈប់ត្រូវតែឈប់ដែរហើយលោកយងមហាគាត់ឆ្លងកាត់ការសិក្សាវាចៅក្រមម្ដងម្ដាលអញ្ញាកដាអីលោកឆ្លងកាត់ក្រមសិលធម៌វិជ្ជាជីវៈអីលោកដឹងទាំងអស់និយាយទៅដឹងទាំងអស់ខ្ញុំរវល់ពេលអត់បានទៅរៀនពីលោកមហាខ្លះដែរហើយអបញ្ញាក្តីនឹករលឹកដល់បងប្អូនប្រជាពលរដ្ឋ25ខេត្តក្រុងរាជធានីទាំងអស់ប្រុងអញ្ញាក្តីនឹករលឹកដល់មហាមិត្តទាំងអស់មិត្តខ្ញុំនឹងតាមវិទ្យាល័យពីមុនតាំងពីវិទ្យាល័យប្រសិទ្ធសវ័តអន្តរទេវីបង់តបែកយុគធោសធមមុខបាទទាំងអស់តែធ្លាប់ស្គាល់ខ្ញុំបានណាហើយញាក្តីនឹកលឹកដល់វិធីកោទាំងអស់វិធីកោកីឡាបដាល់វិធីកោគ្រប់ពហុជំនាញនៃកីឡានិងវិធីកោបាល់ទាត់ទាំងអស់ញាជួនមហាមិត្តហេរ៉ូផងឬថាចង់ទិញផ្ទះមេកុងទៀតទិញឲ្យមួយផងមើលបាទចឹងអរគុណអញ្ចឹងចាត់ស្ថានការប្រកួតគូខ្សែក្រវាត់ប្រាក់ខ្សែក្រវាត់ប្រាក់ទី3នៃកម្មវិធីអធិរាជគុនខ្មែរ ISI ផាមមង្គលក្រហមនេះកុយឡាយកុយឡាយគុនសិលគូហងស៊ឿនគ្នាមិនសូវបានប្រកួតខ្សែក្រវាត់អីទេភីនអត់ផ្ដល់ការកុយឡាយប្រកួតក្នុងទម្ងន់60គីឡូក្រាមថ្ងៃនេះប៉ះជាមួយនឹងកីឡាករច្រមុះពេជ្របាទជមុកផេបហ្នឹងគឺបកជាខ្មែរមកច្រមុះពេជ្រច្រមុះពេជ្រប្រាន26កុយឡាយឆោតអេឡង់ឆ្វេងគ្នាមកស្ដាំតាត់ស្ដាំមកជើងរងជាប់ជមុកផេប5 26ចលោស្នាមដូចគ្នាកុយឡាយដកថយបន្តិចបំលាស់ទីចោលស្នាមបញ្ចោតឆ្វេងតាំងគុំរៀងខ្លួនលើកជង្គង់ស្នាមទប់ឆក់ស្នាមម្នាក់អត់ដល់កៅឆ្វេងមាត់ស្នាមពីកុយឡាយកុយឡាយបើពិសោធន៍ប្រកួតគួរសមដែរហើយច្បុកភេទឬក៏ច្រមុះពេជ្រតើគេបានប្រកួតច្រើនជាងយ៉ាងណាក៏ដោយពេលខ្លះស្ថិតិគ្រាន់តែជាតួលេខសំខាន់គុណភាពនៃការប្រកួតសំខាន់គឺការខិតខំប្រឹងប្រែងវឹកហាត់តែទាំងពីរអ្នកនេះកន្លះខែចុងក្រោយប្រឹងប្រែងរៀងខ្លួនដោតលើការវឹកហាត់សម្រាប់ការប្រកួតនៅថ្ងៃនេះទឹកទី1ប្រយ័ត្នប្រយែងរៀងខ្លួនមិនទាន់សូវស្គាល់គ្នាប្រមាណដូច្នេះមិនទាន់ហ៊ានបដូរមិនទាន់ហ៊ានចាញ់ 100% ទេកុយឡាយញួចឆ្វេងជមុកភេទថយផាត់ក៏ខ្ជិលវាយទៅវាយមិនត្រូវដដែលដល់តែអាចនឹងត្រូវគេវាយវិញបញ្ចាត់រៀងខ្លួនបញ្ចោររៀងខ្លួនតាត់ឆ្វេងបន្តិចពីជមុកផេតមិនមិញឆ្វេងស្នាមខៅឆ្វេងតាត់ស្នាមទៀតកុយឡាយគោះដៃឲ្យណែនងងទីសិនស្រួលវាយតែវាយមកម្ដាយសឹកឆ្ងាញ់ដល់មកតាមមកជើងកុយឡាយជមុកផេតនៅធ្វើមិនដឹងណឡើយតែអត់មានប្រតិកម្មអីធម្មតាធ្វើដូចគ្មានរឿងអីកើតឡើងកុយឡាយលើកជើងឆ្វេងជើងស្នាមរេបន្តិចតាត់ឆ្វេងមកជើងភឹងវាយស្នាមថែមឆ្វេងជាជើងស្នាមបរិយាតម្លាក់ចុះមកវិញបញ្ចោតឆ្វេងកុយឡាយជួងភេទថយបន្តិចកុយឡាយស៊ីចូលតាត់ជើងបញ្ចោតឆ្វេងជួងភេទតាំងឃុំប្រក់នេះតាត់ស្ដាំពីជើងបបុកជើងរបស់កុយឡាយកុយឡាយទ្រាំអត់បានទេមកវិញសងវិញបានទេស្ដាំរៃថែមឆ្វេងមួយជើងបន្តការប្រកួតជាង20វិនាទីចុងក្រោយនៅក្នុងទឹកទី1តាំងគុំសម្លឹងរកកន្លែងវាយកុយឡាយដែរតែកុយឡាយវាយមុនឆ្វេងស្ដាំគាត់ស្ដាំថែមមួយជើងទៀតតែច្រមុះពេលថយបន្តិចក៏ផត់ទៅកុយឡាយចូលតិចជមុកភេទនៅចាំត្រង់ទឹកទី1ត្រូវបានបញ្ចប់បាទឈានចូលដល់ទឹកទី2គូខ្សែប្រវត្តិប្រាក់ទី3ជាមកសូមអនុញ្ញាតអរគុណដល់ប្រធានសង្កសី ISI Farm ISI Farm រងមុំធននឹងអាកាសធាតុគ្រប់កលក្ខៈផលិតដោយបច្ចេកវិទ្យាទំនើបរបស់ជប៉ុនអូស្ត្រាលីវត្ថុធាតុដើមសង្កដានរជាតិ ISO 9001:2015ស្រោបអលុយមីញ៉ូម 55% និងសង្កសី 45% មាន5ស្រទាប់ការពារនិងធានា10ឆ្នាំ ISI Farm ជាប់ធនជានិរន្តរ៍យ៉ាងណាទឹកទី2កុយឡាយបង្គុលក្រហមឈ្មោះភេទប្រាន26បង្គុលខៀវតាត់ស្ដាំហើយក៏ចូលមកស្ដាំម្ដងទៀតស្ដាំកាយមួយទៀតបកុយឡាយកុយឡាយ
จตักนี่ก็ทำตักไวอัดเมียนเอาไปเวลีก็ล้อหัวใต้ไหลอัดประหยัดอัดอำเภอที่สัตย์ใต้ประตูไปเวลีชิเมพระไปเวลีคือเชียร์ประตูสำหรับคอยไลหมกเพชรมวยมวยมันจะลาวคอยไลหยอบหยอบประยับไกรโลซีบานตักปีนั่งแต่มาดองมาได้ประหยัดพองไกรโลเกย์ซองมาวิ่งจากนั้นบำลาตีบันเต็จหมกเพชรคอยไลก็ดึงตามดึงตามตามปูนขนาดดึงตามตามอิสเนียโกลายไว้สดำสมุกเพชรฟื้นธรรมดาธรรมดามันตอนดาวแปลกระดาบเลยดิตื้อแต่ตึ๊กตีปีเตะรอมันเตะสมุกเพชรโกลายชลมเชียงดาวโจลสดำอะไรสดำซ่องเป็นกี่โกลายมวยได้มวยได้หรอห้าโดยเพลย์บรรโตยังมาโกลายแนวเล่นกันนับได้จุ่มนี้อย่างบอกโกลายคือกันนับได้ไก่บอกกันนับบอกโกลายโจลพึ่งจับเอาชมพูเพชรบอกดูลดูลกันปีเนี่ยพวกจับเบาเก๊ก็เอาเยอะจังเตยต่างคะแนนเตยต่างพร้อมเตยชิมวยคะแนนต่างปีโอ้ยไล่กูได้โจลจะโลช่วยจะโลแสดงชมพูเพชรได้จำตรองมันเตะแพะช่วยจับบานไก่อย่าบอกลาก่อนชมพูเพชรจับเบาปนองที่ดูลต่างปีเนี่ยแบมจองจันโดยไล่ตังคมดาโจลชิมุกเพนได้แชมป์โดยไล่จอนาบันติงจะรอสนามเตรียมช่วยตองช่วยมาเจิงเพิ่งไก่บอสนามมาโดยไล่มาเป็นเคลื่อมโดยไล่โจลช่วยมาได้โดยไล่ทอดพอดลูกก็ได้ดีแน่ยังกันนะตะชี้อ้อยบรรทอกาประกุดบอสนามลองจอบบอสจะคงช่วยเวงซองมูข้าวบันเต็งเรียกระลุ่งสำหรับกลางก็ชมพูเพชรคอยไล่ของมูนเต็งได้เอาเหวี่ยงแน่นคอยไล่โจลลีประธานกระดาวโจลแต่ชมพูเพชรท้อยเด็กกันแค่เลยไปช่วยตอนสนามโก้ยไล่มาเยอะกันนะเมื่อการจราจรมันเตยกูนี่ผู้ตาจ้าละนาจราจรบำลาตีจราจรอันนี้ก็น่าจะเตือนรับตามเลยกราบมาเชิงถอยพัดซองสนามมาเชิงวิ่งตีชมพูเพชรจะรอมอบเป็ดแรงมาไปประมุ่ยชมพูเพชรมวยมวยจำโกลายมันเตยซันโกลายไต่ตัวไต่ไต่ตัวไต่ตัวตนาคณีมาเชิงมาเนี่ยไอ้ก่อนตะละเชิงมันเรียกล้นมวยไต่ไทม์ปีไต่ไทม์ปีโกลายโอ้ยลายโจ้ชิบันโตหัวได้ช่วยช่วยหนึ่งช่วยช่วยหนึ่งน้ำจับตึกตีปีตึกเชียงกระดาษขนาดบาชินโจดตึกตีใบชนะตะกุนขมายโอ้คนจิตไม่ดาวตะกุนพาวสังไซไอเอสไอทามไอเอสไอทามเริงมอมคนหนึ่งอากาศเซ็ตกรุ๊ปกระดาษสะพลัดดาวิชัยพิจิตรเนื้อประบาดจับปังออสเตรเลียปะทอติดามสังดานตะเชิดไอเอสโอพรำบุญปอนมวยปีปอนดับพรำสระบริมโยมาสระพรำเพริ่งสังไซไซสระพรำเพริ่งมินพรำสระตัวกาปีหนึ่งทีนี้ดอเต็ดดับฉน้ำไอเอสไอพามจบทุนชินรอนไอเอสไอพามชีพลัดพอลระบกบนไอเอสไอสติลศาสนาตักติใบสระกุมดอกันดับในระบกโกยไล่จมูกเพชรตักนี้จับรามตอดช่วยหายนำซองเว้นไกลรูมือจะมีโกยไล่จับเอากริปกริปกระกอระบกโกยไล่จบโลกอัญญากราฤทธิ์อินาเนย์กระกอตั้งปีจมูกเพชรแล้วก็ฉน้ำมอปิดร้านมาเพย์ประมุ่ยตัดช่วยมาเชิงรองจบซองสนามมาได้พี่โกยไล่โกยไล่กระดับบอดดาวโจลไรมาได้จมูกเพชรตัดสนามจับเปล่งตัวใหญ่ก่อตัดสนามซองไก่บอกมวยที่โกยไล่จับจ่าจงกงมวยปีตะกลองเตยจมูกเพชรสมงอมยกปื้ออะไรนี่ปื้อเป็นซุปเปอร์หายส่งไปโกยไล่โจลเตยจมูกเพชรเพื่อจะนับบรรลับประบอกลักก็คอยไล่บอลล้นปัญญาหนึ่งกลักก็ไทยกับบงดารงจำในตั้งปีนนาชเนียหนึ่งป้าเนี่ยชนะสัปดาห์กลอยในขนมระยะเปลใบสัปดาห์มุกตอนสนามมาเจอชมพูเพชรคอยไล่จับบานตอดพลัดจนตัวครับออกดันคอยไล่โจทีเฟนไทม์สนามแง่ชมกเพชรตะกร้อยบอลเฟนแถมเฟนมือเด็ดซ้อมมาได้สนามไก่ตกมือเด็ดบอลโกยไล่จับเอาไก่รุกโกยไล่จังกุ้งบอลชมกเพชรแล้วอันยังราเดตินาเนี่ย
วกเพชรจำมวยลายโจลนี่ประทายโจลมวยกันขาจำตาขายก็เหมือนกันปีนี้นะไต่มาค้างกับการอวดได้ตามมาแฮ่มาหาออกมาเกยเลิกอันนี้ก็นะประดับไอ้วกเพชรเลิกโจลไอ้ผู้ชนะมันติดมาอันนี้ก็ไล่ประดับการเป็นประดับกู้เชือดบอลแฮมคอร์ดบอลตามมาเจอรองจบลูกเพชรตอดชเวงโกยไล่ไว้ได้นั่นกองดิสันเวนทางประดำกิดพัดบันเตจมุกเพชรจมุกเพชรโจ้ติดตอดชเวงไทม์ชเวงมาได้ที่ไก่ยืดมาโกยไล่จับกริบดูถึงปีนี้ปากกาโจ้จราอ้นเหมือนแม่นบานในทานหนึ่งชนะที่กาไว้โจ้จราอ้นตื้มเชียร์กากับนอตประตูปายืนก็แต่โจ้ไว้เหมือนตื้อลูตราแต่มาค้างเทปกีทอยเหมือนไว้ซะไว้มันเตยยืนซะมันยืนชนะมาแล้วมายืนโจ้เต๋อกีทอยทอยตามกระบวนไปใจกันเทปกีไว้มาวิ่งเตยช้าอันนั้นคือมาบ้านอีกยัยจมูกเพชรมันชาร์ดมันเต้นก้อยลายดอกทอยโจ้มาวิ่งทอยปีจมีนโจ้บุญจมีนก้อนช่วยโอ้ยมวยได้แทนจะจับง่ายแล้วก็ก้อยลายไว้สนามจมูกเพชรทอยพอดช่วยมาได้ช่วยปีได้โอ้ก้อยลายเตยกันนับได้ระเบิดจมูกเพชรดูแต่เฮ้ยอันนี้ก็ได้กับพวกแต่รอบแต่เลิกกีฬาโก้บองโก้กระห้องโก้ไล่โจลเป่งอย่างมันมันปีใดต้วนมาปีสนักกีฬาโก้ชมุกเพชรบังตัวปีต้วนหมวยเชิงช่วยทำไปปรำบุญจอบแต่เฮ้ยแบบโก้ไล่มาได้มันโตกาเป็นผู้เตี้ยบานตีดันนักได้ช่วยต่อทุ่งนึงใช่ป่ะระบาดชมุกเพชรพรานยี่สิบหกบานบรรจบโก้ไล่ในขนมจัดตีใบในการจับตามยุทธนาการสายกวนประตีใบในการที่อาเทียนกลมกลายไอเอสไอพามทุ่งกันนับได้ระบาดชมุกเพชรไอชมุกเพชรก็สมัยเชียร์ไรแจ๊สนาลูกเพชรยืนมาดองเตี้ยนี่ไว้สนามจูบเพชรกันพัดสองมาช่วยมันไอ้ปิ้งหายโจมมาแทงมันไอ้เจ็ดปีใดนี่ช่วยไอ้โกยไล่เงื่อนงึดมกชังมันอาจกราบไล่มันต่อการประกวดเตี้ยบ้านยันนักไล่จูบเพชรก็ส่งมาเชียร์ไทยหนึ่งช่วยเลือกเรียลางแล้วก็โกยไล่ปากไก่ลาเมียนชนะเมียนจันทร์ไงนี่ยืนจันทร์ปั่นแต้มันแมนบานในชายยืนจันทร์อย่างโหดยืนเหนือซอฟต์ปีบุรีชราอันเตี้ยนี่โกยไล่โจแต่พลิกลุ่นหมดทะเลบาดจะล็อกมาเฮาได้ช่วยไอ้ชูบกเพชรโศกโจลปิ้งกันดับได้ช่วยปีได้ต้วนมาช่วยไอ้โจไลมันอาจกราบลายบ้านมันต่อปีโลกอัญญากันดารวบดับดับแต่เฮ้ยนี่แหละก็บอกโก้คิวบุกไปตัวตู้บ้านเชียร์จิมเนียโดยกีฬาก็บอกโก้กระห้องสำหรับนักนองตึกตีใบ The winner is red blue cornerบ่าสมเปรียบเลียสมระบันเต็งสันบาง